వెల్కమ్ టు మై ఛానల్ ఫన్ విత్ అభిజ్ఞాన్ శ్రేయానుష్. మళ్ళీ ఒక పాట పాడాలనిపిస్తుందంట అక్కకి. పాడక్క. ఓకే, హలో గాయ్స్, నేను మీలాస్యా. నేను ఇప్పుడు ఒక మంచి పాట పాడబోతున్నాను. అది మీరు చూసి నవ్వుకొని చాలా బాగా ఎంజాయ్ చేయండి. ఓకేనా? 3, 2, 1 గో. కళ్ళల్లో కాంతివి నీవే, కనులకు రూపం నీవే, మా గమ్యం నీవే నీవే, మా ధైర్యం నీవే నీవే, పసిపాపల రూపం నీవే, చిరునవ్వుల ప్రాయం నీవే, తల్లిదండ్రుల లాలన నీవే, అనునిత్యం నీవే నీవే, అనునిత్యం నీవే నీవే. ప్రభు నీవే మా దైవము, ప్రభు నీవే మా మార్గము, ప్రభు నీవే మా దైవము, ప్రభు నీవే మా మార్గము, కళ్ళల్లో కాంతివి నీవే, కనులకు రూపం నీవే, మా గమ్యం నీవే నీవే, మా ధైర్యం నీవే నీవే, పసిపాపల రూపం నీవే, చిరునవ్వుల ప్రాయం నీవే, తల్లిదండ్రుల లాలన నీవే, పసిపాపల రూపం నీవే, చిరునవ్వుల ప్రాయం నీవే, అనునిత్యం నీవే